ากถึงผู้หญิงที่เป็นมือที่สามของครอบครัวคนอื่นเนาะ เป็นเมียเก็บ เมียแบบลี้ๆ ซ่อนๆ นี่นะ ฝากไว้ว่าอย่าสู่มั่นโหนกมั่นหน้า อย่าสู่มั่นใจว่า การที่เมียเขาจับได้แล้วว่าเจ้ากับผัวเขานี่นะลมกัน แล้วเมียเขานี่นะสิฮ้าง เมียเขานี่นะสิฮ้างผัว แล้วปล่อยให้ผัวเขานี่นะมาเอาเจ้า เมียหลวงสมัยนี้เด้อเนาะ คนที่ฉลาดเด้อ เขาจะบ่ปล่อยผัวเขาง่ายๆ ถ้าผัวเขาเป็นคนที่เก่งรวยหาเงินได้นี่นะ เขาจะบ่ปล่อยเด็ดขาด เรื่องอีหยังที่เขาจะต้องฮ้างเนาะ ทรัพย์สินมีหมด ลูกเต้ามีหมด ธุรกิจมีเพียบ และที่สำคัญก็คือ เป็นหยังเขาจะต้องถิ่มครอบครัว แล้วต้องไปทุกข์ไปยาก และเอาลูกไปเลี้ยงเอง เขาบ่เฮ็ดเนาะ เขาบ่เฮ็ดดอก คือเมียหลวงสมัยนี้นะ เขาจะบ่เป็นแบบนั้นดอก เขาจะบ่ว่า ถ้าว่ามีเงินรวยแล้วก็บ่ได้อุ่นใจดอก ถ้ามีเงินแล้วบ่มีความฮักเป็นไปบ่ได้เนาะ เขาจะต้องหนี เขาจะต้องฮ้าง เขาจะเอาลูกไปเลี้ยงเองเนาะ ถึงว่าข้อยสิบ่มีเงิน แต่ข้อยก็มีความสุข ข้อยก็บ่เป็นทุกข์เนาะ อยู่กับลูกนะสบายใจกว่าเอาลูกไปเลี้ยงแบบทุกข์ๆ อีหยังซี้นะ มันเป็นไปบ่ได้ เรื่องอีหยังที่เขาจะต้องถิ่มครอบครัวของเขา และปล่อยให้เห็บ ปล่อยให้หมา คือกันกับมือที่สามนี่นะ เข้ามาซุบมือเปิดแบบมาอยู่เฮือนเขาแบบง่ายๆ เนาะ มาอยู่เฮือนเขาแบบหน้าด้านๆ โดยที่บ่เคยสร้างบ่เคยสามานำเขาเลย ฉะนั้นตอนนี้นะมันหมดยุคแล้วเนาะ มันหมดยุคที่เขาจะได้ไปทุกข์เอง และปล่อยเนาะชีวิตให้ผัวของตัวเองนี่นะไปลอยนวล และปล่อยให้ผู้หญิงคนอื่นมาใช้เงินเฮานี่นะ มันหมดยุคแล้ว ถ้าเว้าแบบนี้นะ หลายๆ คนน่ะก็อาจจะคิดว่า เอ้า แล้วเป็นหยังเวลาเฮาจับได้แล้วเป็นหยังเฮาต้องอดเนาะ เป็นหยังเฮาต้องไปอดมันนะ เฮาก็ฮ้างหัวมันซะไปเนาะ ไปหาเอาผู้ใหม่ก็ดีกว่าเนาะ คนอันที่ว่ามีเงินแล้วนอกใจเฮานี่ มันก็ทุกข์อยู่ดี แล้วสิไปเอาเฮ็ดหยังเนาะ สิบอกให้เลยว่า กำลังสิบอกว่า การที่เฮาจับได้นะ บ่จำเป็นเฮาจะต้องเลิกดอก เฮาบ่ต้องเลิกเนาะ เฮาก็อยู่แบบของเฮาสวยๆ งามๆ และที่สำคัญก็คือบ่ต้องเก็บมันมาใส่ใจเนาะ เฮากับเขานี่นะแยกกันอยู่ แต่ว่าทุกสิ่งทุกอย่างทรัพย์สินทั้งหมดยังเป็นของเฮาอยู่ ฉะนั้นอย่าสู่ไปปล่อยมือ คำว่าฮ้างนี่เด้อเนาะ มันบ่แม่นแต่ว่าฮ้างล้าๆ ใดเนาะ ทรัพย์สินทั้งหมดเกือบครึ่งหนึ่งนี่นะ ไปให้ผัวทั้งหมดเลยเนาะ ฉะนั้นบ่ต้องไปฮ้าง สิไปฮ้างเฮ็ดหยังเนาะ ปล่อยให้มันลักกินขโมยกินกันเองโลดๆ เฮาเองนี่นะ เฮาจะต้องฮู้จักวิธีเนาะ ปล่อยวาง และที่สำคัญก็คือ เฮานี่นะบ่จำเป็นจะต้องไปทุกข์กับเรื่องหมาๆ ที่ว่าเฮานี่นะบ่ได้สร้าง โดยที่แม่นผัวเฮากับอีเมียน้อยนั่นน่ะสร้างเนาะ ฉะนั้นปล่อยให้มันใช้เวรใช้กรรมไปเถอะเนาะ เดี๋ยวเวรกรรมอะบ่ต้องท่าดอกชาติหน้า ชาตินี้นั่นแหละเนาะ ชาตินี้นี่แหละ บ่ต้องว่า กูเป็นเมียน้อย เดี๋ยวชาติหน้านี่กูจะต้องมาชดใช้เวรกรรม บ่ดอก บ่ฮอดชาติหน้าดอก ชาตินี้นี่แหละ ฮู้บ่ ฮู้ตัวหรือยังว่า การที่ตัวเองอยู่ลี้ๆ ซ่อนๆ ไปแต่ละมื้อนี่นะ คิดฮอดก็โพสต์บ่ได้ คิดฮอดก็ไปหาบ่ได้เนาะ จะต้องท่าแต่เวลาเขาว่างเนาะ อยู่แบบนี้ อยู่แบบลี้ๆ ซ่อนๆ อยู่แบบบ่มีตัวตน อยู่แบบทรมาน แบบนี้แหละตกนรกทั้งเป็นแล้วเนาะ ยังสิไปบอกว่า ยังสิไปท่าให้มันฮอดชาติหน้า มันบ่มีชาติหน้าดอก มันมีแต่ชาตินี้นี่แหละ บ่ต้องรอท่าชาติหน้าเนาะ เวรกรรมมันก็ตามสนองทุกมื้อนี่แล้ว ฉะนั้นฝากไว้เด้อว่า อย่าสู่มั่นโหนกมั่นหน้าหลายว่า เขานี่นะสิปะเมียเขามาเอาตัวเอง มันหมดยุคแล้วนะ มันหมดยุคที่ว่าเมียหลวงสมัยนี้ฉลาดสิตายเนาะ เขาบ่ปะผัวเขาง่ายๆ แล้วปล่อยผัวเขามาลอยนวลดอก